అందరినీ సంతోషపెట్టాలి అనుకోవడం జీవితంలో చాలా పెద్ద తప్పు. ఎందుకంటే మనుషుల ఆలోచనలు ప్రతిరోజు మారుతాయి. ఈరోజు మెచ్చుకుంటారు, రేపు విమర్శిస్తారు. మీరు ఎంత ఎక్కువ ప్రయత్నిస్తే అది అసాధ్యమని అంత త్వరగా తెలుసుకుంటారు. వాళ్ళ మెప్పు కోసం మీరు పరుగెత్తకండి, ఆ ఒత్తిడిని వదిలేయండి. ముఖ్యంగా మీరు సంతోషంగా ఉండడం ముఖ్యం. మీపై దృష్టి పెట్టండి, నిజాయితీగా ఉండండి, మీ ప్రశాంతతను కాపాడుకోండి. మిమ్మల్ని నిజంగా ఇష్టపడేవారు మీకెప్పుడూ తోడుగా ఉంటారు. లేనివారు దూరంగా వెళ్తారు. అది మంచిదే. గుర్తుంచుకోండి, మీరు వేరే వారిలా మారడానికి రాలేదు, మీరు ప్రత్యేకంగా ఉండటానికి వచ్చారు. ముందు మీరు సంతోషంగా ఉండటం నేర్చుకోండి.